সুপা সিটি ঘুরাত আইছি, আইয়া হারিয়া আমরার আসামর মানুষ একজন পাইলাইছি, তাইন অইলা সিলটি মাতইন, তে আমিও থুড়া থুড়া জানি সিলটি মাতইন, যদি আমিও তাইনর লগে কোশিশ করমু সিলটি মাতার লাগি। তে অউ অনো তাইন কাম করইন, কাম করইন, বউত দিন থাকি কাম করইন হুনলাম অলা। তে আমিও দেখছি, হুনছি মাত, অতার লাগি হুনিয়া অখন তাইনর ইন্টারভিউ লইমু। তাইন কতদিন থাকি কাম করইন, কিতা কাম করইন, হ্যাঁ। তে অখন আপনাইনতারা ব্লগ ভিডিওগু দেখতে থাকইন, তাইনর ধারো যাইয়ার, তাইন কিতা কইবা। ভাই, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কিতা খবর সবর? জি, ইনশাআল্লাহ, রাখছইন আল্লাহ আপনারার দোয়ায়। আপনার খবর কিতা কইন? আমরার খবর তো অউ তো বালা, সুপা সিটি মল ঘুরাত আইলাম। আইজকু আইয়া দেখি আসামর ভাই একজন, জি। অউ তো তুমার মাত হুনিলাম, হুনিয়া হারিয়া তো তুমার লগে দেখা অইলো। অতার লাগি দেখি আর ই মলো কতদিন থাকি কাম কররায়? ই মলো প্রায় তো 8 মাস থাকি কাম করিয়ার আমি। 8 মাস থাকি? প্রায় 8 মাস অই যায়। স্যালারি কিলা দেয়? স্যালারি দেয় একটা বালা দেয়, 15-20 হাজার স্যালারি লই অতরা থাকি যায়, আর খাইয়া দাইয়া বাঁচি। 15-20 হাজার? 15-20 হাজার। 15-20 হাজার অইলে আমরার লাগি বরাবর। আর স্যালারি কিতা প্রত্যেক মাসর 1 তারিখ দেয় না 10 তারিখ? প্রত্যেক মাসর 5-6 তারিখ লাগি স্যালারি আয় আমার অ্যাকাউন্টো। কাম কিলা করিয়া ভালা লাগে না? না, কাম তো ভালা লাগবে না, মানে আমার ডিউটি অইলো গি বিকাল টাইমে ডিউটি। হ্যাঁ। বিকাল টাইমে ডেইলি আস্তা দিন তো ঘুমাই ঘুমাই আস্তা দিন রেস্ট করিয়া I duty তারি। তো আমার কুনু সমস্যা নাই, এখন ডিউটি পুরা আরামর ডিউটি। হ্যাঁ। তে ইনো ধরো কাম যে কররায়, অখন, জি, কাম করিয়া মজাও লাগের। আর মলর ভিতরে, জি, এগু তো আমরা গেলাম যে দেখলাম, জি, বিরাট মজা লাগে। হ্যাঁ, জি। হ্যাঁ। মল ইখান, ইয়ে অইছে, মল ইখান তো আপনার বাক্কা বান্ডা আছে, মল ইখান বাক্কা দেখার উখার বস্তু আছে, খবর দিয়ে আগে দিন বাক্কা সিনারি আছে মল লাগাইল। না, মলর যে সামনে দেখলাম ফুলর বাগিচা। জি, জি, ফুলর বাগিচা। ফুলর বাগিচা দেখিয়া আমরার খুব ভালা লাগছে। আর ফুলর বাগিচা এগু দেখিয়া আরো ধরো মানুষ এমনেও ধরো না, আমরা তো বিয়া উয়া করিলাইছি, জি, যে এমনে ধরো কেউর যদি ভালা পাওয়া মানুষ থাকে বা ফ্যামিলি সিস্টেম ঘুরতেও আইতে পারইন, পার্ক সিস্টেম যে, জি, ফুলর বাগিচা, ইনো মানুষ আইবাও, কাস্টমার আইবাও। জি, তে কাস্টমার তো বহুত আইন ইলা। হ্যাঁ, কাস্টমার আইবা। আর ইনো যে কাম কররায়, আইডিয়া কতদিন বারে আর থাকতায়? আইডিয়া তো না, নতুন এক আধ বছর থাকমু আর আরো অন্য। মানে এক আধ বছর কাম করি দেখি আগে দিয়ে কিতা করি কুনবা যাই খানো। এক আধ বছর থাকমু আবো কাম করি দেখি। বিয়া উয়া করিলাইছো না? না, বিয়া শাদি তো করছি না, বইটা বাক্কা লেট আছে আবো। তে আমি একটা কই যে বিয়া থুড়া লেট করাও বালা, তো অত আগে করা বালা না। জি। তে এক কাম করবায়, যদি কাম করিয়ার তে তুমার লগে মিলিয়া, জি, আমারও খুব বালা লাগছে। কিওর লাগি আমি বেশ সিলটি মাতুত জানি না, আমার ফার্স্ট আইজকু মাতিয়ার, জি। তে কিলা অইছে জানি দর্শক ভাইতারা কইতে পারবা যে কিলা মাতিছি। অখন তুমার লগে মাতিয়া খুব বালাও লাগছে। আর ধরো বিয়া থুড়া লেট করিও করবায়, বুঝছো নি? লেট করি করবায়, কিওর লাগি আগে নিজর পাও নিজে উবাইয়া হারিয়া বাদে বিয়া করিও, ইগু, জি, সবর লাগিও বালা। আমরা আগে করিয়া মরছি, অখন আমরা পস্তাইয়ার, বুঝছো নি? তে অকটাও কথা। আর আইডিয়া বাড়িত যাইবা কেমন? বাড়িত যাইবা তো আমার তো ইনো আইবার অইছে কি 8 মাস অইবো। তে 8 মাস যদি অয় বাড়িত এবার আরো 5-6 মাস লইমু, লই আস্তে আস্তে বাড়িত যাইমু আর বাড়িত গিয়া ঘুরান মারি আইমু আর। হ্যাঁ। গাঁও দেশ দেখি দেখি আইমু, গাঁও দেশর কিতা হাল চাল চলে। হ্যাঁ, ইনো আওয়া কিলা, একলাও আইছো ডাইরেক্ট কন্ট্যাক্ট করিয়া, না কেউ আরো বন্ধু আছলো, কেউর লগে যোগাযোগ করিয়া আইছো? ইনো মানে তো ভাই একজন আইছইন, আরে, ও আমার ভাই একজন ডাক্তার বেঙ্গালুরুতে, বেঙ্গালুরুতে তাইন কন্ট্যাক্ট উন্ট্যাক্ট মিলাইয়া আমারে পাঠাইয়া দিছইন আর। আর ইনোর আগে বেঙ্গালুরু কামো আছলাম, বেঙ্গালুরু ফিনিক্স পার্কের সাইডে যে মল আছে গিয়া, ওখান মল আছলাম, কতদিন আছলাম কামো। ও। হন্তেই আইছি আমি অনো কেরালা। আচ্ছা, তে আমিও আসামর, আর আমি বেশ করি সিলটি মাত জানি না, নোয়াখালীও মাত জানি না, আমি অইলাম ময়মনসিংহা। জি। তে যেখনাইন মাতিছি তুমার লগে, হ্যাঁ, অখন কিলা অইছে না অইছে, একটা আল্লায় জানইন, আর দর্শক না, আমার মতে তো মাত তো 100% রাইট মাত, ইয়ে শুদ্ধ মাততে পারছো একদম পুরা, পুরা পারছো। হ্যাঁ, তে অতা লাগি আমার ভাষা অখন খিচুড়ি ভাষা অই গেছে। খিচুড়ি ভাষা কিতা জানো নি? মানে ও বাংলা কইতে পারি না, ময়মনসিংহা ভাষা কইতে পারি না, নোয়াখালী ভাষা কইতে পারি, অউ অলা অই গেছে। তে অখন মানে তুমার লগে মাতিয়াও খুব ভালা লাগছে। আর কাম কিতা অউ তো অনো না? ও তো হুরুতারে খালি খেলার গাড়ি সাড়ি ও তো ভিতরে তো আছে। হ্যাঁ। আমরা ভিতরে আছে, মলের ভিতরে সাইডে তো। ও তো কাম করি আমরা। না, শরীলর কুনু কষ্ট উষ্ট নাই, কিচ্ছু নাই, বিরাট মজায় কাম কররা, কামো লাগিয়া থাকো। ঠিক আছে। আর শরীলর চেহারা উপরাও ভালা থাকবো। হ্যাঁ। তে আরো কিতা মনর কিতা দুখ সুখ আছে নি? বারে যে আইছো, কত মানষে ভালোবাসার যৌ লইয়া আইন, ধোকা চোকা খাইয়া। ভালোবাসা মানে তো ভালোবাসা কন্টিনিউ আছে, আর আমার তো ধোকা উকা ইতা আবু কোনটা আছে না, মানে ভালোবাসা মানে নাইও কইলে পারতাম না, হ্যাঁ। আছে ভালোবাসা। এখন সত্য মাতে মনে হয় আছে ভালোবাসা। হ্যাঁ। ভালোবাসা প্রায় তো 2.5 বছর, ওলা 2.5 বছর রানিং হয়ে গেছে ভালোবাসা। 2.5 বছর। 2.5 বছর। এখন কিতা ব্রেকআপ হয়ে গেছে না? ব্রেকআপ সেকআপ ইতা হইছে না, আর ইনশাআল্লাহ দোয়া করবো ব্রেকআপ ইতা হইতো না আমার লাগি। হ্যাঁ। আমরা এগু, ও আমার লাগি সাকসেস হইতে পারি, আর বাকি আপনারা দোয়া করতা পারি। ও, আমরা তো সব সময় আমরা দোয়া করি দর্শক ভাই বন্ধু সকলর লাগি, যাতে সবেও বালা থাকইন, আমিও বালা থাকি, দোয়া চাই সবর থাকি, যাতে সবেও বালা থাকুক্কা। হ্যাঁ, তে এখন তোমার লগে মাতিয়া খুব বালা লাগছে। জি। আমরা আসামর মানুষ, কেরালা আইয়া যে আসামর মানুষের লগে মাতিতে পারছি, হ্যাঁ, সুভা সিটি মলো ঘুরিয়া, তে আমার টাইম খুব খুব আমার তরফ থাকি তোমারে আন্তরিক ধন্যবাদ জ্ঞাপন করলাম। আপনারা আইছইন ঘুরাফিরা, হ্যাঁ। আপনার শুক্রিয়া রইল, হ্যাঁ। বাদে আইলা ঘুরাফিরা দেখলাম। আচ্ছা, ভাই। লক করলে। তে যাই ভাই। ঠিক আছে ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।